ఈ ఎండలకు తింటే కడుపులో కూల్ గా ఉండే సేమియా సబ్జా పాలైస్ ఎలా తయారు చేయాలో చూసేద్దామా. దీనికోసం పెద్దగా కష్టపడాల్సిన అవసరం లేదు, చాలా ఈజీగా చేసుకోవచ్చు. దీనికోసం ముందే 2 స్పూన్లు సబ్జా సీడ్స్ ని తీసుకుని వాటర్ లో నానబెట్టుకోవాలి. ఇప్పుడు స్టవ్ పైన గిన్నె పెట్టుకుని దీంట్లో 1 కప్పు సేమియాని వేసి బాగా వేయించాలి. సేమియా బాగా వేగిన తర్వాత దీనిలో 1 గ్లాస్ పాలుని వేసి సేమియాని బాగా ఉడికించుకోవాలి. ఇప్పుడు దీనిలో 4 స్పూన్లు షుగర్ వేసుకుని 1 స్పూన్ యాలకుల పొడి వేసుకుని సేమియాని బాగా దగ్గర పడనివ్వాలి. సేమియా దగ్గర పడిన తర్వాత స్టవ్ ఆఫ్ చేసుకుని బాగా చల్లారనివ్వాలి. ఇప్పుడు ఈ సేమియాని సబ్జా సీడ్స్ ని 1 గ్లాస్ లో గానీ ఉంటే ఐస్ క్రీమ్ మౌల్డ్స్ లో గానీ ఈ వీడియోలో చూపిస్తున్నట్లు వేసుకోవాలి. ఆ వేసుకున్న తర్వాత వీటిని శుభ్రంగా ఉండే కాటన్ క్లాత్ తో కవర్ చేసుకుని పైన ఒక రబ్బర్ బ్యాండ్ పెట్టుకోవాలి. వీటి మధ్యలో పుల్లలు గాని ఇలా స్పూన్ గాని పెట్టుకుని 8 అవర్స్ డీప్ ఫ్రిడ్జ్ లో పెట్టుకుంటే సరిపోతుంది. 8 గంటల తర్వాత వీటిని వాటర్ లో డిప్ చేసి ఇలా షేక్ చేస్తే ఐస్ క్రీమ్ ఈజీగా బయటకు వచ్చేస్తుంది. అంతేనండి, సేమియా సబ్జా పాలైస్ రెడీ.